무한정 조절할 수 있는 루미텍 한경이 무선 선풍기 알려줄게. 돌리기만 하면 1초 컷으로 초미세 바람 조절이 완전 가능해. 5옆 에어포일 블레이드로 디자인돼서 바람이 부드러워. 도서관보다 조용한 선풍기 본 적 있어? 안전망 앞, 뒤 그리고 날개도 분리세척이 가능해. 올 여름은 루미텍에서 나온 한경이 무선 선풍기로 편하게 즐겨봐. 참고로 C타입 핸드폰 충전기로 충전이 가능해.